খুশির জোয়ারে আমার চোখে দিয়ে পানি পড়তেছে। আমরা এই রকমের দেশ চাই। খানি কিলা অইছে? মজা অইছে। 2 টেকা দিয়া খানি খাইলাম, পোলাও, আখনি আর গরুর মাংস। 700 টাকার খানি খাইয়া 2 টাকা বিল দিয়া দিলাম। বাংলাদেশে কোথায় পাবেন না আপনারা 2 টাকার খাবার? সিলেটের মন বড় আছে ভাই, সিলেটের মানুষের মনের মতো মন পাইতো না কেউ। চলো, চলো, চলো। চলো, চলো। চলো, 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 চলো। আয়ো ভাই, আয়ো। বও, বও না। সিলেটের কিনব্রিজের নিচে একটি রেস্টুরেন্ট, যেখানে খাবারের দাম মাত্র 2 টাকা। না, এটি কোনো অফার নয়, এটি মানবতার এক জীবন্ত গল্প। এই 2 টাকার খাবারর মাঝে আইটেম আছে অইলো আখনি, তারপরে আছে তোমার জাল ফ্রাই। ডাইল ভাতও যেখানো মানে তারার লাগি বিলাসিতা, অউ জায়গা তারার লাগি আখনি, তারপরে মাংস, এই জায়গাটা আসলেও তারার লাগি খুব আনন্দর। তারার মুখর যে হাসিটা, ওটাও আমরার লাগি সব থাকি বড় প্রাপ্তি। জি না, খুব খুশি হয়েছি, খুব খুশি হয়েছি। খুশির জোয়ারে আমার চোখে দিয়ে পানি পড়তেছে। এই রকমের যদি আমরার দেশ থাকতো, আমরা এই রকমের দেশ চাই। 2 টাকা দিয়া আখনি ভাত খাইছি, এমন মজা লাগছে, জীবনেও খাইছি না এটা। ওলা আর কি অন্য কোনো জায়গাত খাইছি না। অনেক খুশি হয়েছি। এই রেস্টুরেন্টের নাম চান্দের হাট। এখানে মাত্র 2 টাকা দিয়ে দুপুরের খাবার খেতে পারছেন নিম্ন আয়ের ভাসমান মানুষ আর পথশিশুরা। যারা প্রতিদিন জানে না পরের বেলায় ভাত জুটবে কিনা, তারাও আজ রেস্টুরেন্টে বসে সম্মানের সঙ্গে পেট ভরে খেতে পারছে। আর 2 টেকা অইলো গিয়া তারা কিনিয়া খাইছে, ওটাও তারা তৃপ্তি, আর আমরাও শান্তি পাই এই জিনিসটা। প্রথম সপ্তাহ ও কাজটা আমরা চলবো, পরে দেখা গেছে মাস যাইতে যাইতে আমরা যখন ফান্ড আমরা রাইজ করতাম পারি, তাইলে একটা সপ্তাহ আইব, সপ্তাহ থাকি প্রত্যেক দিন আইব। পৃথিবীর বুকে জন্মর বুকে আমি আর ইলা পাইছি না, উপায় লাগাইলাম। ভাইয়া, খানিটা তো খুব সুস্বাদু হইছে, ভালো হইছে, খানিটা খুব ভালো হইছে। এই মহৎ উদ্যোগটি নিয়েছে সিলেটের তরুণদের তৈরি একটি স্বেচ্ছাসেবী সংগঠন নিঃস্বার্থ পরিবার। কোনো রাজনীতি নয়, কোনো প্রচার নয়, শুধু মানুষকে মানুষ হিসেবে দেখার এক নির্ভেজাল প্রয়াস তাদের। এটা অইলো গিয়া চান্দের হাট, 2 টেকার একটা রেস্টুরেন্ট, 2 টেকা দিয়া সবে খাইতে পারবা। তারাও প্রাউড ফিল করবো, আমরারও মানসিক শান্তি অইবো, দুইওটা অইবো। আমরা যদি এগিয়ে না আসি, তাহলে ওদের পাশে কে দাঁড়াবে? তাই আমরা নিজে থেকেই, নিজের উদ্যোগেই ওদেরকে দিতেছি। পেট পুরে বিরিয়ানি খাওয়া হচ্ছে। ইহকাল পরকাল তাদের মঙ্গল কামনা করে। সারাটা বাংলাদেশের সব জেলার মানুষে জানে সিলেটিদের মন ভালো এবং তাদের মানবতা, মায়া মহব্বত আছে বিধায় আমাদের ফ্রি খাওয়ানি হচ্ছে। এই কর্মসূচি শুধু খাবার দেয়নি, দিয়েছে সম্মান, দিয়েছে ভালোবাসা। সিলেটিদের মন যে সত্যি বড়, এটি তার আরেকটি উজ্জ্বল প্রমাণ। সিলেটের মন বড় আছে ভাই, সিলেটের মানুষের মনের মতো মন পাইতো না কেউ, কিন্তু সিলেটের মানুষগুলোরে অনেকে চিনতে পারে না, বুঝতে পারে না। আর বিশেষ করে বাচ্চাদের জন্য আমরা এই আয়োজনটা করছি, পথ শিশু যারা আছে, খুব ভালো লাগতেছে আমার। যা মনে করিয়ে দেয় মানবতা বেঁচে আছে, আর সেই মানবতার নেতৃত্ব দিচ্ছে সিলেটের তরুণ প্রজন্ম। এই উদ্যোগ যেন থেমে না যায়, এই মানবিকতা যেন ছড়িয়ে পড়ে সারা দেশে, এমনটাই এখন প্রত্যাশা সবার। নিবেন্দু তালুকদার, সিলেট ভিউ।